أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކޮންމެ ހަފްތާއެއްގެ ހޯމަ ދުވަހުގެ ރޭ ޢިޝާ ނަމާދަށްފަހު މި މިސްކިތުގަ ކުރިއަށް މި ގެންދަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ޢިލްމުގެ މައްޗަށް އަލިއަޅުވާލާ ކުރިއަށް ގެންދާ ދަރުސްތަކެއް. އެގޮތުން އަޅުގަނޑުމެން ޞަޙީޙު ބުޚާރީގެ ޝަރަޙަ މިހާރު ކުރިއަށް މި ގެންދަނީ. އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަ ވާނީ އީމާންކަމުގެ އަހުލުވެރިން އެބައިމީހުން ޢަމަލުތަކުގަ އެއްބަޔަކު އަނެއްބައެއްގެ ދަރަޖަ ތަފާތުވެގެން ވުމާ ބެހޭ ގޮތުން. ޚާއްޞަކޮށް އަޅުގަނޑުމެން ވޭތުވެދިޔަ ހަތަރު ފަސް ރެއެއްގަ އަޅުގަނޑުމެން ބަޔާން ކޮށްދީފަވާން އަބޫ ސަޢީދު ރަޟިޔަﷲ ޢަންހުގެ ވަރަށް ދިގު ރިވާޔަތަކާ، އަދި އޭގެ އިތުރުން، އޭގެ ފަހުން ތަންކޮޅެއް ކުރުކުރު ރިވާޔަތެއް. އޭގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން އައިސްފަވަނީ ކަލޭގެފާނު ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނު އަވަހާރަފުޅު ލައްޕަވާފަ ވަނިކޮށް ތިމަން ކަލޭގެފާނަށް މީސްތަކުން ދައްކަވާލެވުނޭ. އޭގެ މާނައަކީ އީމާންކަމުގެ އަހުލުވެރިން ދައްކަވާލެވުނޭ. وعليهم قمص، އެބައިމީހުން ވަނީ ފޭރާންތަކެއް ނުވަތަ ޤަމީސްތަކެއް ލައިގެންނޭ. އެބައިމީހުންގެ ތެރެއިން ބައެއް މީހުންގެ ފޭރާން އެބައިމީހުންގެ މެޔާ ހަމަޔަށް ފޯރޭ، އަނެއްބައިމީހުންގެ ހެދުންތައް އެއަށްވުރެ ތިރިއަށް ނުވަތަ އަދި އަނެއްބައެއްގެ ހެދުން އެއަށްވުރެ ތިރިއަށް އެހެން ފައިބަމުން ދިޔަ. وعرض علي عمر بن الخطاب، ޢުމަރު ބިން ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު އެބައިމީހުންގެ ތެރެއިން ތިމަން ކަލޭގެފާނަށް ދައްކަވާލެވުނޭ. وعليه قميص يجره، އެކަލޭގެފާނު ތުރުކުރައްވައިގެންވާ ގަމީސްކޮޅު ބިންމަތީގަ ކޭއްތެމުން ދެޔޭ. قالوا فما أولت ذلك يا رسول الله، އެބޭކަލުން ދަންނަވަނީ ކަލޭގެފާނު އެ ތައުވީލު ކުރައްވަނީ ނުވަތަ ތަޢުބީރު ކުރައްވަނީ އެ ހުވަފެންފުޅު ކޮން ގޮތަކަށްތޯއޭ؟ ޙަދީޘް ކުރެއްވި الدين، އެއީ ދީނޭ. މާނައަކީ ދީންވެރިކަން ދައްކުވައިދޭ ކަމެކޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަވަހާރަފުޅު ލައްޕަވާފަ ވަނިކޮށް ކަލޭގެފާނު ހުވަފެންފުޅުގަ ފެނިވަޑައިގެންނެވި އެންމެހާ މީސްތަކުން ކޮންމެ މީހަކުވެސް އެމީހަކަށް ލިބިފައިވަނީ ޤަމީހެއް ނުވަތަ ލެވިފައިވަނީ ފޭރާމެއް، އޭގެ ދިގު ކުރުމިން އެއީ އެމީހެއްގެ އީމާންކަން ނުވަތަ ދީންވެރިކަން ހުރި މިންވަރު. އެގޮތުން ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ އީމާންތެރިކަން ނުވަތަ ދީންވެރިކަން ހުރިވަރު ބަޔާން ކުރައްވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެކަލޭގެފާނު ތުރުކުރައްވައިގެންވާ ހެދުންކޮޅު ނުވަތަ ޤަމީސްކޮޅު ނުވަތަ ޖުއްބާ ބިންމަތީގަ ދެމެމުން ދެޔޭ އެކަލޭގެފާނުގެ އީމާންތެރިކަން ހުރިލެއް ބޮޑުކަމަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑުމެން އެނގެނީ އީމާންކަމުގަ އެކި މީހުން، އެކި ބައި މީހުންގެ ދަރަޖަޔާ ޢަމަލު ތަފާތުވެގެންވާކަން. މިރޭ އަޅުގަނޑުމެން މި ބަލާލަނީ އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ދެން ގެންނަވާފައިވާ ބާބަށް. މިހާރު ވާހަކަ ދައްކަމުން މިދަނީ އީމާންކަމާ ބެހޭ ޗެޕްޓާގަ. باب الحياء من الإيمان، ލަދުވެތިކަމަކީ އީމާންކަމުގެ ތެރެއިން ވާ ކަމެކޭ. އަޅުގަނޑުމެން ވާނެ މި ދަރުސްތަކުގެ ތަންކޮޅެއް ކުރީގަ އީމާންކަން އެކި ބައިބަޔަށް ބެހިގެންވާ ކަމާ، އީމާންކަމުގަ އެކި އެކި ދަރަޖަތައް މިންވަރުތައް ވާކަން ބަޔާން ކުރުމުގެ ގޮތުން ގެންނަވާފައިވާ ރިވާޔަތެއް ދަންނަވާފަ. الإيمان بضع وسبعون أو وستون شعبة. އީމާންކަން ބެހިގެންވޭ 70 ނުވަތަ 60 އެތައް ބަޔަކަށް. އެއަށްފަހުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި އޭގެ އެންމެ މަތީ ދަރަޖަޔަކީ لا إله إلا الله ކިޔުމެއް، ޝަހާދަތުގެ ދެ ކަލިމައަށް ހެކިވުމެއް. އޭގެ އެންމެ ދަށު ދަރަޖަޔަކީ މަގުމަތީގަ ހުންނަ އުނދަގޫތައް ދުރުކުރުމެއް. އެއަށްފަހުގަ ޙަދީޘް ކުރައްވަނީ، الحياء شعبة من الإيمان، ލަދުވެތިކަމަކީ އެއީ އީމާންކަމުގެ ބައިކުޅަތަކު ތެރެއިން ބައެކޭ. އަދި އޭގެ މަތިވެރި ބައެއް. އަޅުގަނޑުމެން ވާނެ ލަދުވެތިކަމާ ބެހޭ ގޮތުން ނުވަތަ އަލްޙަޔާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާފަ. އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ގެންނަވާ މިވާ ބާބަކީ الحياء من الإيمان، އީމާންތެރިކަމުގެ ތެރެއިންނޭ ވަނީ ލަދުވެތިކަން. ލަދުވެތިކަމަކީ ޢަރަބި ބަހުގަ الحياة މިގޮތަށް ގެންނަވާފަވާތީ ބައެއް ބޭކަލުން ވިދާޅުވަނީ އޭގެ މުރާދަކީ އެއީ ދިރުމެއް. އެކަމަކު އެ ދިރުން ވަނީ ހިތުގެ ތެރޭގައި. ހިތުގަ އެ ދިރުން އޮތުމުގެ ސަބަބުން އޭނާގެ އަޚްލާގަށް، އޭނާގެ އުޅުމަށް، އޭނާގެ ވިސްނުމަށް އަންނަ ހެޔޮ ބަދަލެއް. އެހެން ލަދުވެތިކަން މީހެއްގެ ހިތުގަ ޖަމާވުމުގެ ސަބަބުން އޭނާއަށް އަންނަ ހެޔޮ ބަދަލު ފެނިގެން ދާތީ، ފަހަރުގަ އޭނާގެ ސޫރަ ކޮންމެ ގޮތަކަށް ހުރިކަމުގަ ވިޔަސް، ފަހަރުގަ އޭނާގެ ތަނަވަސްކަން ކޮންމެ ގޮތަކަށް ހުރިކަމުގަ ވިޔަސް، އޭނާގެ ހިތުގަ އެވާ ދިރުމުގެ ސަބަބުން އޭނާގެ އަޚްލާގާ އުޅުމަށް ބޮޑެތި ހެޔޮ ބަދަލުތަކެއް ގެނުވާފައިވަނީ. އެހެން ގޮތަކަށް ދަންނަވާ ކަމަށް ވާނަމަ، ލަދުވެތިކަން އެމީހެއް ކިބާގަ ހުރި މީހާ އެއީ ދިރިދިރިއޮތް ހިތެއްގެ ވެރިއެއް. ލަދުވެތިކަން އެމީހެއްގެ ހިތުގަ ނެތުނު މީހާއަކީ މަރުވެފައިވާ ހިތެއްގެ ވެރިއެކޭ. حدثنا عبد الله بن يوسف، އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ޢަބްދުﷲ ބިން ޔޫސުފް ރިވާ ކުރެއްވި ނުވަތަ ކިޔާ ދެއްވި ނުވަތަ ބަޔާން ކޮށްދެއްވި، قال أخبرنا مالك بن أنس، މާލިކް ބުން އަނަސް، އިމާމް މާލިކް، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މާލިކީ މަޒްހަބްގެ އިމާމް. عن ابن شهاب، އިބްނު ޝިހާބު ޒުހުރީ، މުޙައްމަދު ބުން ޝިހާބު ޒުހުރީ، عن سالم ابن عبد الله عن أبيه. ސާލިމް އެއީ ޢަބްދުﷲ ބުން ޢުމަރުގެ ދަރިކަލުން ސާލިމް. އެހެންވެ މިތަނުގަ އިމާމް ބުޚާރީ ވިދާޅުވަނީ عن أبيه، އެކަލޭގެފާނުގެ ބައްޕާފުޅުގެ ފަރާތުން. އެއީ ޢަބްދުﷲ ބުން ޢުމަރު. أن رسول الله صلى الله عليه وسلم مر على رجل من الأنصار. އަންޞާރިއްޔަ ބޭކަލުން ކުރެ ބޭކަލެއްގެ ކައިރިން އެކަލޭގެފާނު ވަޑައިގެންނެވިއިރުގަ، وهو يعظ أخاه في الحياء. ލަދުވެތިވާތީވެ އޭނާ އޭނާގެ އަޚާޔަށް ނަސޭހަތް ދެނީ. އޭނަ މާނައަކީ އޭނާގެ އަޚާ ލަދުވެތިކަމުގެ ސަބަބުން ބައެއް ކަންކަން ދޫކޮށްލާ ކުރަން ނުކެރި އުޅޭތީވެ އޭނަޔަށް ނަސޭހަތް ދެނީއޭ. ތިބާ މާބޮޑަށޭ ތި ލަދުގަންނަނީ، ލަދު ނުގަންނާށޭ ކިޔާގެން އެގޮތަށް. فقال رسول الله صلى الله عليه وسلم، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބޭކަލަކަށް ޙަދީޘް ކުރެއްވިއޭ، دعه، އޭނާ ދޫކޮށްލާށޭ. މާނައަކީ އޭނަޔަށް ތިދޭ ނަސޭހަތް ދިނުން ހުއްޓާލާށޭ. فإن الحياء من الإيمان، ލަދުވެތިކަމަކީ އެއީ އީމާންކަމުގެ ތެރެއިން ވާ ކަމެކޭ. އަޅުގަނޑުމެން ވާނެ ތަފްޞީލުކޮށް މިދެންނެވުނު ޙަދީޘްގެ ވަގުތުގަ ވާހަކަ ދައްކާލާފަ ލަދުވެތި ވުމާ ބެހޭ ގޮތުން. ލޮބެތި އަޚުންނޭ، ލަދުވެތިކަމުގެ ސިފަޔަކީ އަސްލުގަ އަޅުގަނޑުމެން އެ ސިފަޔަކުން ޒީނަތްތެރިވުން ވަރަށް މުހިއްމު ސިފައެއް. އެހެންވެގެން އައިސްފަވޭ ކޮންމެ އުއްމަތަކަށް އަޚްލާޤުގެ ތެރެއިން އަޚްލާޤެއް ވޭ، މި އުއްމަތުގެ އަޚްލާޤަކީ ލަދުވެތިކަމެއް. ލަދުވެތިކަމަކީ އެކަމުގެ ސަބަބުން އިންސާނާ އެތައް ކަމަކުން ސަލާމަތްކޮށްދޭނެ ކަމެއް. ލަދުވެތިކަމުގެ ސަބަބުން އިންސާނާ ބޮޑެތި ކުށްތަކަށް އަރައިގަތުމާ، އެހެން މީހުންގެ ކުރިމަތީގަ ތިމާގެ އަގު ވެއްޓުމުން ތިމާ ރައްކާތެރިކޮށްދޭ. އެއާ ޚިލާފަށް ލަދުވެތިކަން ނެތިގެން ދިއުމަކީ އެއީ ތިމާ ކިބައިން ކޮންމެ ފަދަ ސިފަތަކެއްވެސް ފެނިގެން ހިނގައިދާނެ ކަމެއް. އެހެން އަޅުގަނޑުމެންނަށް ފެންނަނީ އިސްލާމް ދީނުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ގެންނެވި މަތިވެރި ޝަރީޢަތުގަ ޚާއްޞަކޮށް އަޅުގަނޑުމެންނަށް ލަދުވެތިކަމަށް މަތިވެރި އިރުޝާދުތަކެއް ދެއްވަވާފަވާތަން. ޢިމްރާން ބިން ޙުސައިން ރަޟިޔަﷲ ޢަންހުގެ ފަރާތްޕުޅުން އައިސްފަވޭ، އެކަލޭގެފާނު ވިދާޅުވި، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، الحياء لا يأتي إلا بخير. ލަދުވެތިކަން ނާންނާނެ ހެޔޮކަމަކާއެކުގަ މެނުވީ. ނުވަތަ ލަދުވެތިކަން އައުމަކީ އެއާއެކުގަ ހެޔޮކަން ގެނުވާނެ ކަމެކޭ. އެހެންވީމަ ލަދުވެތިކަމުގެ ސިފަޔަށް އޭނާ ދެމުން އެދިޔަ ނަސޭހަތް، އެކަން ހުއްޓާލުމަށް، ލަދުވެތި ނުވުމަށް އެދިން ނަސޭހަތަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، دعه، އޭނާ ދޫކޮށްލާށޭ، ލަދުގަންނަން، ލަދުވެތިވާން. އެކަމުގެ ސަބަބުން އޭނާ ރައްކާތެރި ކޮށްދޭނެ އެތައް ކަމަކުން. އެހެން އަޅުގަނޑުމެން އެނގޭ ކަމަކީ، އަދި މީހަކު ކިތަންމެ ހެޔޮ ނިޔަތެއްގަ ދޭ ކޮންމެ ނަސޭހަތަކީ އެއީ ނަސޭހަތެއް ކަމުގަ ނުވެދާނެ. ނުވަތަ އެ ނަސޭހަތަކީ އެއީ އަޅުގަނޑުމެން ބަލައިގަންނަން ނުޖެހޭ އެއްޗެއް ކަމުގަ ވެސް ވެދާނެ. އެފަދައިން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙާދިސާގައި ޙަދީޘް ކުރައްވަނީ، دعه، އޭނަ ދޫކޮށްލާށޭ. فإن الحياء من الإيمان. ލަދުވެތިކަމަކީ އީމާންކަމުގެ ތެރެއިން ވާ ކަމެކޭ. އިމާމް މުސްލިމްގެ ރިވާޔަތުގައި އައިސްފަވޭ، الحياء خير كله. ލަދުވެތިކަން އެއީ، އޭގެ މުޅިން ވެސް އޮންނާނެ ހެޔޮ ގޮތެއް، ނުވަތަ ހެޔޮކަމެއް. އެމަ ލަދުވެތިކަމަށް އިސްލާމް ދީން ބާރު އަޅާފާ ވަނީ އިންތިހާޔަށް. އަނެއް ރިވާޔަތުގަ ނުވަތަ އަނެއް ލަފްޒުގަ އައިސްފަ ވަނީ، الحياء كله خير. ލަދުވެތިކަން އޭގެ ކޮންމެ ގޮތަކަށް އަޔަސް އޭގަ ހެޔޮކަން ވޭ. އެހެން އަޅުގަނޑުމެން ފަރުވާތެރިވާން ޖެހޭ ލަދުވެތިވުމަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައީ ލަދުވެތި ވަޑައިގަންނަވާ ބޭކަލެއް ކަމުގަ ވެފަވޭ. އާދަޔާ ޚިލާފަށް. އެހެންވެގެން އަޅުގަނޑު ކުރީ ރޭގަސް ދަންނަވާފަވާނެ، ޞަޙާބީ ބޭކަލުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ލަދުވެތިކަން ސިފަ ކުރައްވަވާފަވަނީ، ގޭތެރޭގަ އިންނަ ބާލިޣުވާ އުމުރަށް އެޅޭ ފާހިޝް ޢަމަލްތަކާ ހުތުރު ކަންކަން ނުދަންނަ ޢިއްފަތްތެރި އަންހެން ކުއްޖާއަށްވުރެ އެކަލޭގެފާނުގެ ލަދުވެތިކަން ބޮޑޭ. އެދުވަހު ޞަޙާބީ ބޭކަލުން ލޮބުވެތި އަޚުންނޭ، މި މިސާލު އެބޭކަލުން ޖެއްސެވީ، އެބޭކަލުން ދަންނަ ޒަމާނުގަ، ބަލަމާ ހިނގާ ޖާހިލިއްޔަ ޒަމާނަށް މިސާލަކަށް، އެބޭކަލުން އެންމެ ބޮޑަށް ދެނެވަޑައިގަންނަވާނީ ޖާހިލިއްޔަ ޒަމާން. އެ ޒަމާނުގަ ވެސް އެބައިމީހުން ނުވަތަ އެބޭކަލުން ދަންނަ ފުރާވަރަށް އަރައިގެން އަންނަ އަންހެން ކުއްޖާއަކީ އެއީ ލަދުވެތިކަމުގަ އިންތިހާޔަށް ލަދުވެތި ކުއްޖެއް. ހަމަ އަމްދުން އެ ޒަމާނުގަ ވެސް ފިރިހެނުންތަކު ތެރެއަށް ނިކުމެ، ފަތަރާސީވެ، ފިރިހެނުންގެ ތެރޭގަ ލަދެއް ޙަޔާތެއް ގޮތެއް ފޮތެއް ނެތި ފުރާވަރަށް އަރައިގެން އަންނަ ޢިއްފަތްތެރި ބިކުރުވެރި އަންހެން ކުއްޖާ ނޫޅެ. އެހެންވެ، އެބޭކަލުން އެ ސިފަ ކުރައްވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ލަދުވެތިކަން ބޮޑޭ އެފަދަ އަންހެން ކުއްޖަކަށްވުރެ. މިއަދު އަޅުގަނޑުމެންނަށް ފަހަރުގަ ދަތިކަމަކަށް ވެދާނެ ލަދުވެތިކަމުގެ މިސާލު ޖަހާލަން އެފަދަ ކުދިންނާ މެދުގަ. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނާނީ ތަހުޒީބުވެފައިވާ، ކުރިއަރާފައިވާ، ޒަމާނާ ގުޅޭ މޮޑަން އަންހެން ކުއްޖެއް ކަމަށްވާނަމަ، އޭނާ ބާލިޣުވުމުގެ ކުރީއްސުރެ މުޖްތަމަޢު ތެރޭގަ އޭނާގެ ފަތަރާސީކަން އެކި ގޮތްގޮތަށް ފަތުރަމުން ދިޔަ ވަރަކަށް އެއީ ގަޓުހުރި ފިސާރި ކަނބަލަކަށް ވެގެންދަނީ. އެހެންވީމާ، އެފަދަ ކުއްޖާގެ ފޮޓޯ، އޭނާގެ ސޫރަ، އޭނާގެ ހަރަކާތްތައް، އޭނާގެ ނެށުން، އޭނާގެ ބަނޑިބަނޑި ލެއްވުން މުޅި މުޖްތަމަޢުގަ އާންމު ކުރި ވަރަކަށް އޭނައަކީ ފަތްމިންޏަކަށް ވަނީ. ނުވަތަ ރީތި ހުސްކުރި، ރީތިކަން ލިބިފައިވާ އަންހެނަކަށް ވަނީ. އަގުހުރި މީހެއް ގޮތުގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ވާހަކަ ދައްކާ އުޅެނީ. ސުބްޙާނަﷲ. ލޮބުވެތި އަޚުންނޭ، ޒަމާނަކީ އަޅުގަނޑު ކުރީގަ މި މައުޟޫޢުގަ ވާހަކަ ދެއްކިއިރު އިޝާރާތް ކޮށްފައިވާނެ ފަދައިން ނުރައްކާތެރި ބިރު ހުރި ޒަމާނެއް. ލަދުވެތިކަން އަމްދުން އަޅުގަނޑުމެންގެ ތެރޭގަ ނެތޭ ބުނެވޭ ވަރަށް ލަދު އަޅުގަނޑުމެން މިތިބެގެން ކެނޑެމުން ދަނީ. ލަދު ޙަޔާތް ކުޑަ ބައެއް ގޮތުގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތައް ވެގެން ދަނީ. އެންމެ ބޮޑު ރޯލެއް މިކަމުގަ އަދާކުރަނީ ސޯޝަލް މީޑިއާގެ އެކިއެކި ޕްލެޓްފޯމްތައް، ޓީވީއާ އެއާ ގުޅިފައިވާ އެކިއެކި ޕްރޮގްރާމްތައް. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކަށް މިއަދު ބަލާލާ އިރުގަ، ޓީވީން ފެންނަ މަންޒަރުތަކާ، ފިލްމުގެ ނަމުގަ ކުޅޭ ކުޅުންތަކާ، ޑްރާމާތަކާ، ސިލްސިލާތަކުގެ ނަމުގަ ކުރާ ކަންކަމާ، އަދި އޭގެ އިތުރުން ބައެއް ސޯޝަލް މީޑިއާގެ ވަސީލަތްތަކުގަ އަޅުގަނޑުމެންގެ ޚާއްޞަކޮށް އަންހެން ދަރިން، އާންމުކޮށް އެންމެން ވެސް ލަދުވެތިކަމުގެ ކަންފުޅެއްވެސް ނެތްހާ ވަރަށް އަޅުގަނޑުމެން ކަންކަން ބަދަލުވެއްޖެ. ބުނާތީ މީހުން ކިޔާތީ އަޑުއިވޭ. މިއިން ކޮންމެ ވަސީލަތަކުން ރައްބެއް ރަސޫލެއް ނުދަންނަ ނުވަތަ ޤަބޫލު ނުކުރާ މީހުން ކުރާ ބާވަތުގެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންގެ ޒުވާން ޖީލު މިއަދު ކުރަމުންދަނީ. އެއާއެކުގަ އަޅުގަނޑުމެން މިއަދު ލަދުގަންނަ ކަމަކަށްވެސް ނުވެ، އަޅުގަނޑުމެންގެ ގޭތަކުގަ، އަޅުގަނޑުމެންގެ ފޯނުގަ، އަޅުގަނޑުމެން ގެންގުޅޭ ވަސީލަތްތަކުގަ އެފަދަ މަންޒަރުތަކާ ކަންކަން ހުރުމަކީ. ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑު ކުރީރޭ އިޝާރާތްކޮށްލި ގޮތަށް، އަޅުގަނޑުމެންގެ ޢަދުއްވުން، އެންމެ ބޮޑު ޢަދުއްވަކީ ޝައިޠާނާ. ޚުދު އެސޮރުގެ މުޅި މަސައްކަތަކީވެސް އިންސާނުންގެ ތެރެއިން ލަދުވެތިކަން ނިގުޅައިގަތުން. އެއީ ކީއްވެ؟ ލަދުވެތިކަން ނެތިއްޖެއްޔާ ދެން ކޮންމެ ކަމެއްވެސް ކޮށްފާނެ. ބައްލަވާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޞައްޙަ ޙަދީޘް ބަސްފުޅެއްގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފާ މިވާ ޢިބާރާތަށް، إن مما أدرك الناس من كلام النبوة الأولى إذا لم تستح فاصنع ما شئت. މީސްތަކުން އެންމެ ކުރިން ނަބީ ބޭކަލުންގެ ބަސްފުޅުތަކުން އެންމެ ކުރީ ޒަމާނުން ފެށިގެން އެބޭކަލުންގެ ބަސްފުޅުތަކުން އެބޭކަލުންގެ ފަރާތްޕުޅުން ލިބިފާވާ ތަޢުލީމުގަ ބުނެވެމުން ދަނީ، ތިބާ ލަދު ނުގަންނަންޏާ ކޮންމެ ކަމެއްވެސް ކުރާށޭ. އޭގެ މާނައަކީ، ތިބާ ލަދު ނުގަންނަންޏާ ކޮންމެ ކަމެއްވެސް ކޮށްފާނެތޭ. ތެދެއް. އަޅުގަނޑުމެންނަށް އެނގޭ، ލަދު ނުގަންނަ މީހާ، އޭނަ ލަދު ނުގަން ވަރަކަށް ކޮންމެ ކަމެއް ކުރާކަށްވެސް ފަހަކަށް ނުދާނެ. އެހެން ނަމަ، ފުރަތަމަ ކަމަކީ އާދަމުގެ ދަރިޔާޔަށް އޭނަގެ ކުރިމަތީގަ ނުވަތަ އޭނަގެ ވަށައިގެން ދިރިއުޅޭ އިންސާނުންނަށްޓަކާ، ފަހަރުގަ އެއީ އޭނަގެ މަންމަ ކަމުގަ ވެދާނެ، ފަހަރުގަ އޭނަގެ ބައްޕަ ކަމުގަ ވެދާނެ، ފަހަރެއްގަ އޭނަގެ އަނބިމީހާ، ފަހަރެއްގަ އޭނަގެ ދަރިން ކަމުގަ ވެދާނެ، ފަހަރެއްގަ އޭނަ އެއްބަނޑު ތިމާގެ މީހާ ނުވަތަ ދެކެފަރިތަ މީހާ ކަމުގަ ވެސް ވެދާނެ. އެ އިންސާނާޔަށްޓަކާ ލަދުން ވެސް އޭނަ ނުކުރާނެ ބާވަތު ކަންކަން އޭނަ ކިބާގަ ލަދު ނެތުނު ވަރަކަށް ކުރަމުން ދަނީ. ނުވި ތާކަށް އީމާންކަމުގެ އަހުލުވެރިޔާޔަށް އެންމެ ޙައްޤުކަން ބޮޑުވެގެން ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ޙައްޤު ގޮތުގަ ލަދުވެތިވުން. އެހެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުން ﷲ އަށް ލަދުވެތިވާށޭ، އެ އިލާހަށް ލަދުވެތިވުން ޙައްޤުވެގެންވާ ގޮތުގަ. ﷲ އަށް ލަދުވެތިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން އެ އިލާހަށް ލަދުވެތިވާށޭ. ކޮބާތޯ ޙައްޤު ގޮތުގަ ﷲ އަށް ލަދުވެތިވުމަކީ؟ ތިމާގެ ފަރާތުން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަމެއް ހިނގާ ހިނދު، މީހަކު ހުއްޓަސް ނެތަސް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެން ވާކަން ތިމާގެ ހިތަށް ވެރި ކުރެވޭ ކަމަށް ވާނަމަ، އޭނާ ﷲ އަށް ޙައްޤު ގޮތުގަ އެހެރީ ލަދުވެތިވާ މީހަކަށް ވެފަ. އެފަދަ ލަދުވެތިކަމުގެ ސަބަބުން އޭނާ ސިއްރުގަ ވިޔަސް އަދި ފާޅުގަ ވިޔަސް އެ އިލާހު ޙަރާމް ކުރެއްވި ކަމަކަށް އަރައެއް ނުގަންނަ. ނުވަތަ އެ އިލާހު ވާޖިބު ކުރެއްވި ކަމެއް ދޫކޮށްލާފަ، އެ އިލާހު ވާޖިބު ކުރެއްވި ކަމެއް އަޅާފަ، އޭނާ އެ އިލާހު ބައްލަވާ ވޮޑިގެންވާ ޙާލުގަ ނުހުންނަ. އެއްވެސް ވަގުތެއް އަންނާނެތޯ އަޅުގަނޑުމެންނަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ދެނެވޮޑިގަތުމުން ބައްލަވާ ވޮޑިގަތުމުން ބޭރުވެވޭ؟ ޝައްކެއްވެސް ނެތް، އެއީ މުސްތަޙީލު ކަމެއް. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ ކިބާގަ ﷲ އަށް ލަދުވެތިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ލަދުވެތިކަން ހުރެއްޖެނަމަ، އަޅުގަނޑުމެންގެ މީހަކު އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް މިދެންނެވުނު ގޮތުން އޮރެދިއެއް ނުގަންނާނެ ނުވަތަ ވާޖިބަކާ މެދުގަ ފަރުވާ ކުޑަކޮށެއް ނުލާނެ. އެހެންވެގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، إن الله حيي ستير يحب الحياء والستر. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ލަދުވެތިވުން ބޮޑު، އަދި ފޮރުވިވޮޑިގެންވާ، ނިވާވެވޮޑިގެންވާ އިލާހެއް. އެ އިލާހު ލޯބިވޮޑިގަންނަވައޭ ލަދުވެތިކަމާ ނިވާވުމަށް. ބައްލަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ލަދުވެތިކަމާ ނިވާވެވޮޑިގެންނެވުން ހުރި މިންވަރު. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންގެ ކުރިމައްޗަށް މި ދުނިޔޭގެ ޙަޔާތުގަ ކަޝްފުވެވޮޑި ނުގަންނަވާ. އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖޫހުފުޅު ނުދައްކަވާ. މި ދުނިޔޭގެ ޙަޔާތުގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ފަރުދާވެވޮޑިގަންނަވާފަ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، حجابه النور، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިޖާބަކީ ފަރުދާއަކީ ނޫރެއް. أنى أرى، ކިހިނެއްހޭ ފެންނާނީ؟ މިޢުރާޖުގެ ދަތުރުފުޅުގަ މީސްތަކުން ކިޔަމުން ދިޔަ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު އެކަލޭގެފާނުގެ އިންސާނީ ކަންފަތްޕުޅުން އަޑުއެއްސެވީތީ، އެކަލޭގެފާނު އެކަލޭގެފާނުގެ ވެރިރައްބު ދެކެވަޑައިގެންނެވި، އެހާ ކުއްތަން ކުރެއްވީތީ. އެހެންވެ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވި، ތިމަން ކަމަނާ ސުވާލު ކުރެއްވެވީމޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ، ކަލޭގެފާނު ކަލޭގެފާނުގެ ވެރިރައްބު ދެކެވަޑައިގެންނެވީމުހޭ. ޙަދީޘް ކުރެއްވިއޭ، نور أنى أرى، އެއީ ނޫރެކޭ. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖޫހުފުޅު ކިހިނެއްހޭ ތިމަން ކަލޭގެފާނު ދެކޭނީ؟ މާނައަކީ އިންސާނިއްޔަ މިހިރަ ނޫރުގަ ނުވަތަ ދުށުމުގެ ބާރުގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ މަތިވެރިވެގެންވާ ވަޖޫހުފުޅުގެ ނޫރު ދުށުމަކީ އެއީ އެކަށީގެންވާ ކަމެއް ނޫން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، حجابه النور، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރުދާކޮޅަކީ ނޫރެއް. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރުދާކޮޅު ކަޝްފު ކުރައްވަވައިފިއްޔާ، އެ އިލާހުގެ ބައްލަވާ ވޮޑިގަތުން ފޯރާހާ ހިސާބެއްގަވާ އެންމެހާ އަޅުތަކުން އަނދައިފީހޭ. އިލާހުގެ ބައްލަވާ ވޮޑިގަތުން ނުފޯރާނެ ހިސާބެއް ނުވާ. އެ މި ދުނިޔެވީ ޙަޔާތުގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ފޮރުވެ ވޮޑި، ވަންހަނާ ވޮޑިގެން، ނިވާ ވޮޑިގެން. އެ އިލާހު ލޯބި ކުރައްވާ މި ދެ ސިފަޔަށް، ލަދުވެތިވުމާ ފޮރުވިގެންވުމާ. އެހެންވެގެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންގެ މައްޗަށް، ލޮބުވެތި އަޚުންނޭ، ފުންކޮށް ވިސްނަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންގެ މައްޗަށް ޙަރާމް ކުރައްވާފައިވާހާ ކަމެއް ޙަރާމް ކުރައްވާފައިވަނީ، އެ އިލާހުގެ އަޅާ އެކަމަކަށް އަރައިގަންނަ ހިނދު، އެ އިލާހު ބައްލަވާ ވޮޑިގެން ވުމަށް ލަދުވެތިވޮޑިގަންނަވާތީ. لا إله إلا الله. ލޮބުވެތި އަޚުންނޭ، ވިސްނަވާ. އަޅުގަނޑުމެންގެ ކިބައިން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ކަމެއް ހިނގާއިރު، ނުވަތަ އެފަދަ ކަމަކަށް އަރައިގަތުމަށް އަޅުގަނޑުމެން ނިޔަތްގަންނަ އިރު، އަޅުގަނޑުމެންގެ މައްޗަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމެއް ޙަރާމް ކުރައްވާފައިވަނީ، އެ އިލާހު އަޅުގަނޑުމެންގެ އެ ޢަމަލަށް ބައްލަވާ ވޮޑިގެންވާ ހިނދު، އަޅުގަނޑުމެން ކިބައިން އެކަމެއް ހިނގުމަށް އެ އިލާހު ލަދުވެތިވޮޑިގަންނަވާތީ. ދެން ކީއްވެތޯ އަޅުގަނޑުމެން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ލަދުވެތި ނުވާންވީ؟ އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެއްވެސް އެއްޗެއްގަ، އެއްވެސް ކަމެއްގަ ލަދުވެތިކަން ހުރެއްޖެ ކަމަށްވާނަމަ، އެ އެއްޗެއް އެކަމެއް ޒީނަތްތެރިވެގެން ދާނެ. އެ އެއްޗަކުން ލަދުވެތިކަން ނިގުޅައިގަނެވިއްޖެ ކަމަށްވާނަމަ، އެ އެއްޗެއް ހުތުރުވެ ނުބައިވެގެން ދާނެ. މި ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެން ޒީނަތްތެރިވާން އެންމެ މުހިއްމު އެއް އަޚްލާޤީ ސިފަ އެއީ ލަދުވެތިކަން. އެ ސިފަ އަޅުގަނޑުމެންގެ ކިބާގަ އަށަގަންނުވައިފިއްޔާ، ބާކީ ހުރި އަޚްލާޤީ ހުރިހާ ސިފައެއް އަޅުގަނޑުމެން ކިބަޔަށް ޖަމާވެގެން އަންނާނެ. ވިދާޅުވެ ދެއްވާ، ލަދުވެތިވުމަށްފަހު، ލަދުވެތިވީމާ، ދެން އޭނާ ޒީނަތްތެރި ނުވާނެ އަޚްލާޤީ ސިފައެއް. ލަދުވެތި ނުވެއްޖެއްޔާ، އެންމެ ކުރިއްސުރެ ނަބީ ބޭކަލުންގެ ފަރާތްޕުޅުން މީސްތަކުންނަށް ލިބުނު ތަޢުލީމުގަ ބަޔާން ކުރެވިފަ ވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إذا لم تستح فاصنع ما شئت. ތިބާ ލަދު ނުގަންނަންޏާ ދެން ކޮންމެ ކަމެއް ވެސް ކޮށްފާނެތޭ. މިހިނދު އަޅުގަނޑުމެންނަށް މުޖްތަމަޢުގަ އަޅުގަނޑުމެން ބުއްދި ކޮސްވާ ވަރުގެ، ލަދުން ބޯފަޅައިންދާ ވަރުގެ ކަންތައްތައް ކުރާ މީހުން އެބަ ފެނޭ. ބޮޑެތި ސިންގާ މީހުން، ފިރިހެނުންނާ އަންހެނުން. އެމީހެއްގެ ވެސް ހަމަ ގައިމުވެސް ﷲ އަށް ލަދުވެތި ނުވާ ކަމަށް ވާނަމަ، ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން މި ދުނިޔެމަތީގަ އޭނަ ލަދުގަންނަންޖެހޭ ކޮންމެވެސް ބަޔަކު އުޅެންވާނެ. އެފަދަ ކަމަކަށް އޭނާ އަރައިގަނެ ނުވަތަ އެފަދަ ކަމެއް ކުރަމުން ދާއިރުގަ، މީހުންގެ ތެރޭގަ، މަގުމަތީގަ، ވީޑިއޯތަކުގެ ކުރިމަތީގަ، ކެމެރާތަކުގެ ކުރިމަތީގަ، ސޯޝަލް މީޑިއާގެ އެކި އެކި ޕްލެޓްފޯމްތަކާ ތިމާގެ އެ ހަރަކާތްތައް ދޫކޮށްލާ އިރުގަ، ތިމާގެ އެ ބަނޑިލެއްވުންތައް ނުވަތަ ތިމާގެ އެ ވާހަކަތައް ދޫކޮށްލާ އިރުގަ، މި ވާހަކަތައް ގޮސް ޖެހިދާނެ ކުރިން އަޅުގަނޑު މި ދެންނެވި ފަދައިން ތިމާގެ މަންމަގެ ކަންފަތުގަ ނުވަތަ ލޮލުގަ، ނުވަތަ ބައްޕަގެ، ނުވަތަ ދަރީންގެ، ނުވަތަ އަނބިމީހާގެ، ނުވަތަ ފިރިމީހާގެ، ނުވަތަ އެއްބަނޑު ތިމާގެ މީހުންގެ މިވަރުގެ ލަދެއްވެސް ހުންނަން އެންމެ ރަނގަޅު ނޫންތޯއޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަދުވެތި ނުވެވޭ އިރު. އެކަމަކު އަޅުގަނޑުމެންނަށް ހެޔޮކަން ބޮޑުވެގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ލަދުވެތިވުން. އެހެންވީމާ، ލޮބުވެތި އަޚުންނޭ، މިއަދު އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ މުހިއްމު ކަމެއް، ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ޢަދުއްވުން މި ޒަމާނުގަ މި ލިބިފަ އޮތް ނުފޫޒު ގަދަ ވަސީލަތް ބޭނުންކޮށްގެން، ސޯޝަލް މީޑިއާގެ އެކި އެކި ޕްލެޓްފޯމްތައް، އޭގެ ތެރޭގަ ކުޑަކުދިން ބަލާ ކާޓޫން، ފިލްމް، ކުޅޭ ގޭމުތައް، މި އެއްޗިތަކުގެ ބޭނުން ކޮށްގެން އަޅުގަނޑުމެންގެ ތެރެއިން ލަދުހަޔާތް ނައްތާލުމަށް، ނަގާލުމަށް ކުރަމުންދާ މަސައްކަތް. އަޅުގަނޑު ކުރިން ދެންނެވިން ޝައިޠާނާއޭ އެންމެ ބޮޑު ޢަދުއްވަކީ އަޅުގަނޑުމެން. ކޮބައިތޯ އޭނާ ކުރަން ފެށި މަސައްކަތަކީ؟ އޭނާ ބޭނުންވީ އަޅުގަނޑުމެންގެ މަންމަޔާ ބައްޕަގެ ފަރާތުން ލަދުވެތިކަން ނިގުޅައިގަތުމަށް. އެހެންވެ އަޅުގަނޑުމެންނަށް އެނގޭނެ ސުވަރުގޭގަ އެންމެ ފުރަތަމަ އާދަމުގެ ދަރިއަކަށް ކުރެވުނު ކުށަކީ، ﷲ ތަޢާލާ ޙަރާމް ކުރެއްވި ގަހުން ފަރިއްކުޅުއްވުން. އެ ފަރިއްކުޅުއްވީ އެ ބޭކަލުން މަތިވެރި ނިޔަތެއްގަ، މަތިވެރި ޤަޞްދެއްގަ، ދެގޮތުން ކުރެ ގޮތެއް ލިބުމުގެ އުއްމީދުގަ. ﷲ އަށް އުރެދުމުގެ ޤަޞްދަކު ނޫން. ޤަޞްދަކީ ޝައިޠާނާ ޒީނަތްތެރިކޮށްދީގެން، تكونا ملكين، ތިޔަ ދެމީހުން، ދެބޭކަލުންނަކީ ދެ މަލާއިކަތް ބޭކަލުންނަށް ބަދަލުވާނެ މި ގަހުން ފަރިއްކުޅުއްވާފަ. އެހެންވެގެންނޭ ﷲ އެ ނަހީ ކުރެއްވީ. ނުވަތަ ތިޔަ ދެބޭކަލުން ސުވަރުގޭގަ އަބަދަށް ދެމި ތިއްބަވާނެތޭ. އެހެން އެ ދެކަމުން ކުރެ ހެޔޮ ކަމެއްގެ އުއްމީދުގަ އެކަން ކުރެއްވި. فوسوس لهما الشيطان. ޝައިޠާނާ އެ ވަސްވާސް ދިނީ ކޮން ކަމަކަށްތޯ؟ ليبدي لهما ما وري عنهما من سوآتهما. އެ ދެކަނބަލުންގެ އައުރަ ސުވަރުގޭގެ ނޫރުން ވަންހަނާ ކުރެވި، ފަރުދާ ކުރެވިފަ ވަނިކޮށް، އެ ފާފައަށް އަރުވައިގެން އެ ދެބޭކަނބަލުންގެ، ނުވަތަ އެ ދެބޭކަނބަލުންގެ އައުރަ ކަޝްފު ކުރެއްވުން. ليبدي لهما ما وري عنهما من سوآتهما. އެ ދެކަނބަލުންގެ އައުރައިން ނިވާ ކުރެވިފައިވާ ނިވާކުރެވުން ކަޝްފު ކުރުމޭ ޝައިޠާނާގެ މަޤްޞަދަކީ. އެ އަޅުގަނޑުމެންގެ ފޭރާންތަކުން ނެރެލުން އެއީ މަޤްޞަދަކީ ޝައިޠާނާގެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެންނާނީ ޑްރާމާއެއްވިޔަސް، ފިލްމެއްވިޔަސް، ސިލްސިލާއެއްވިޔަސް، ގޭމެއްވިޔަސް، މިއިން ކޮންމެ އެއްޗެއްގަވެސް ހުންނާނީ ދުރާލާ އަޅުގަނޑުމެންގެ ޅަދަރިންގެ ޚާއްޞަކޮށް، ޢާއްމުކޮށް މުޅި މުޖްތަމަޢުގެ އަހުލުވެރިންގެ ލޯތަކާ، ސިކުނޑިތަކާ، ވިސްނުންތަކުން ލަދު ޙަޔާތް ކަނޑުވާލުން. އޭގެ ނަތީޖާއަކަށް ވާނީ އަޅުގަނޑުމެން ކުރިމަތީގަ ކަމެއް ހިނގާއިރު، އެއީ މާ ބޮޑު ކަމެއް ކަމުގަ ނުދެކެވުން. ނުވަތަ އަޅުގަނޑުމެންނާ ކަމަކާ ކުރިމަތިވީމާ އެކަމެއް ކުރަން އަޅުގަނޑުމެންނަށް ލަދުވެތިކަމެއް އަޅުގަނޑުމެން ކިބާގަ ނެތިގެން ދިޔުން. ވާހަކަތައް ދައްކަން ވަރަށް ގިނައިން އެބަހުރި. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް އެހާ ވަރަކަށް ވަގުތެއްވެސް ނުވެ ނެންމެ. އެހެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ޞަޙާބީއަށް ޙަދީޘް އެ ކުރައްވަނީ، ތިބާ އޭނާ ދޫކޮށްލާށޭ. ލަދުވެތިކަމުގެ ސިފަ ހުރުމަކީ އެއީ އީމާންކަމުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ، އެއީ ރަނގަޅު ކަމެކޭ. އެހެންވީމަ އެ ސިފާގަ އޭނާ ކަންކަމާ ލަދުން ދުރުހެލިވާން ބަހައްޓާށޭ. އެހެންނަމަވެސް، އޭގެ މާނައެއް ނޫން، ކޮންމެ ފަހަރަކު ލަދުގަންނަ ލަދުގަތުން ނުވަތަ ނުކެރޭ ނުކެރުން އެއީ ތަޢުރީފް ޙައްޤުވާނެ ކަމެކޭ ކޮންމެ ކަމަކަށް. އެހެންނަމަވެސް ބައެއް ކަންކަން އަޅުގަނޑުމެން ލަދު ނުގަނެ ކުރަން ޖެހޭ ކަންކަން ހުންނާނެ ހިތްވަރު ކޮށްފަ. ކޮންމެ ކަމަކަށް ލަދުގަތީމާ ކަމަކު ނުދާނެ. އެހެން ނަމަވެސް، ލަދުވެތިކަމުގެ ޢާއްމު ސިފަޔަކީ އެއީ އީމާންކަމުގެ ތެރެއިން ހިމެނޭ މަތިވެރި ސިފައެއް. އެހެންވީމާ ލަދުވެތިވުން އެމީހެއް ކިބާގަ ހުންނަ ކަމަށް ވާނަމަ، އެ ސިފަ އީމާންކަމުން އޭނާޔަށް އިތުރަށް ފުރިހަމަ ކޮށްދޭ ކަމެއް ކަމުގަ ވެގެންދާނެ. އިންޝާﷲ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އަންނަ ހަފްތާގަ ވެސް ހޯމަ ދުވަހުގެ ރޭ އިޝާ ނަމާދަށް ފަހުގަ އިތުރު ޙަދީޘެއްގެ ޝަރަޙައާ ބެހޭގޮތުން ވާހަކަ ދައްކާލުން ބައްދަލުކޮށްލާން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ ލަދުވެތިވާ އަދި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ސިއްރާ ފާޅުގަ ޙައްޤުވެގެންވާ ގޮތުގަ ލަދުވެތިކަން ޚާލިޞް ކުރާ ބައެއްކަމުގަ ލެއްވެވުން. އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ އަނބިދަރިންނާ ޢާއިލާތައް އަދި އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަދުވެތިކަމުގެ މަތިވެރި ސިފައިން ޒީނަތްތެރިވެ، އެ އަޚްލާޤުގެ މަތީގަ ދެމިތިބޭ ބައެއްކަމުގަ ލެއްވެވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.